안녕하세요. 어떡해. 어제 운동 너무 열심히 했나봐, 님들. 저 어제 운동 너무 열심히 했나봐요. 오늘 지금 몸이 막 으슬으슬 떨리고. 죽겠어. 오늘 진짜 휴방할까 하다가 그래도 인사는 드려야지 해가지고 약은 지금 아직 안 먹었는데 오늘 좀 쉬어보고 결정해도 될 것 같아가지고. 근데 또 카메라로 보면은 보정 때문인지 뭔지 좀 멀쩡해 보인다. 하이하이. 보정 때문에 너무 멀쩡해 보여. 나 지금 아픈데 진짜. 오늘 너무 힘들었어요. 강의도 갔다 오고 결혼식도 갔다 오고. 결혼식 갔다가 오는데 6시쯤 왔거든요. 되게 건강해 보이긴 해요. 아니 그니까 너무 건강해 보이잖아. 난 지금 진짜 몸살 기운으로 아픈데. 나 진짜 몸살 기운 있는데. 어서오세요. 근데 지금 뭐 먹고 있는 줄 알아요? 이거 홍차야, 홍차. 홍삼차. 홍삼 다려서 먹고 있어요. 너무 멀쩡해 보여. 오늘 그래서 좀 짤뺑하고 내일은 휴방해야 될 것 같아요. 몸이 너무 뜨거워 지금. 온몸이 지금 불덩이야. 나 지금 에어컨도 껐고 에어컨 켜진 상태도 아니고. 그래가지고 왜 이러는지 모르겠어요. 제가 원래 감기는 잘 안 걸리거든요. 감기가 잘 안 걸리는데 어제 운동을 너무 무리해서 했나봐. 감기 걸려도 방송은 해야죠. 그래서요라니. 나 지금 진짜 컨디션이 안 좋은데. 그래도 칭찬해줘. 왜냐면 인사하려고 들어왔으니까. 다 나갔다. 스리 한번 따가라 해봤음. 약간 미러링 당하니까 이거 조금 안 되겠네. 나 진짜 좀 열심히 해야겠구나. 나 너무 막 하는구나. 얼굴 진짜 존나 빨개. 오늘은 그냥 잔잔소통뱅 하다가 갈게요. 내일은 휴방해야 될 것 같아요. 내일 너무 제가 생각해보니까 월요일 빼고 계속 방송을 했네. 일요일도 방송할 수 있을지 모르겠네. 그러니까 못할 것 같아요. 내일은 못할 것 같아. 집에서 요양하세요. 그러니까 오늘은 그냥 좀 인사 칠해 하고. 오늘 어제 패딩 입고 에어컨 키고 땀나고 태훈이 들쭉날쭉 했잖아. 태훈이 들쭉날쭉 하니까 그래서 그랬던 것 같아. 네, 킹리적 갔어. 소형, 건홍주.
와 이것도 비싸졌다? 그래도 오늘이나 내일은 그냥 내일은 집에서 쉬고. 너무 텐션 낮죠? 죄송해요. 근데 너무 멀쩡해 보이지? 아무도 없네. 나 혼자 있다. 어? 있음? 근데 왜 시청자 한 명이라고 뜨지? 나 시청자 한 명 아닌가? 시청자 한 명 나는 카운트 안 되나? 나는 카운트 안 되나 봐. 에드가드 쓰면 카운트 안 된다는 설이 있음? 아, 껌초님! 엄청 오랜만? 시카 하이하이. 엄청 오랜만. 껌초님 왜 이렇게 오랜만? 잘 지냈어요? 잘 지냈어요? 바빠요 후덜덜. 아 많이 바쁘셨구나. 아니 너무 오랜만에 보네. 반갑습니다. 시카 아프신 거 맞나요? 그러니까요. 아니 너무 튼튼해 보인다고. 왜 이렇게 튼튼해 보이는 거야? 왜 이렇게 튼튼해 보이는 거야? 너무 튼튼해 보이잖아. 아픈지 아닌지 알바노네. 깨병은 아닌데 진짜로 억울한데. 제가 약간 티가 전혀 안 나니까 이럴 수가 없으니까. 안녕하세요. 나 지금 몸이 불덩이거든? 나 지금 몸이 불덩이야 되게. 티가 전혀 안 나니까 존나 억울하네. 왜 이렇게 억울해? 제액을 하지 말고 보스를 잡을까? 제액을 하지 말고 보스를 잡을까? 죽을 보스 어차피 또 나중에 잡을 것 같은데. 근데 또 딜레마네 이게. 지금 컨디션으로 잡을 수 있겠음? 그러니까요. 내일 혼자 잡던지 해야 될 것 같은데 어쩌면 좋네. 쉽지 않아. Crazy, I'm crazy, my girl. 울고 있나? 즐겨 듣던 노래 듣고 있나? 지금 컨디션으로 못 잡을 것 같아. 식스리 깨병인 듯. 깨병 아니야. 진짜 아파요. 경쿨 하나 더 있는 거 아니? 응? 경쿨. VIP! VIP 못 샀다. 이거 일단 룬 끝나고 사야겠다. 저 좋은 생각 났음? 무슨 생각? 룬 만점 10점 만점 모두는 그대로인데. 오늘 일찍 방송하고 침대에 누워서 포프 방송 보기. 그럴 거예요. 오늘 제가 오전에 강의를 하나 듣고 왔거든요. 부동산 경매 강의를 듣고 왔는데 되게 신기하더라. 그래서 돈 많이 벌어서 부동산 사야지. 그리고 오늘 결혼식까지 시간이 약간 붕 떠가지고, 결혼식까지 시간이 붕 떠서 결혼식이 잠실이었거든요. 잠실에서 지하에
중고 서점이 있어요. 알라딘 중고 서점. 알라딘 중고 서점 가가지고 책도 사고. 페이커가 추천한 책이 있는데 페이커가 내가 틀릴 수도 있습니다 라는 책을 팬들한테 2번 이상 추천을 했대. 페이커가 원래는 그런 책을 뭐 책 추천, 페이커 독서 많이 하기로 유명하잖아요. 그런 추천을 많이 안 하는데 나는 롤은 사실 아예 몰라. 근데 페이커는 알지. 나는 롤을 아예 모르는데 롤 거의 모르는데 페이커는 아는데 페이커가 뭐 책 많이 읽고 되게 말을 잘하잖아요 페이커가. 그래서 페이커가 추천한 책 다독으로 유명하니까 그래서 그거 검색해가지고 한번 사봤지. 시카 옆집 포도님 어서오세요. 지금 되게 아픈데 아픈 게 티가 안 난다고 사람들이. 나 지금 열 엄청 나가지고 온몸이 불덩이 같은데 나 지금. 아프지 마세요. 아프면 부셔버릴 거예요. 무서워. 그래서 지금 진짜 아픈데 오늘 그래서 짧게 방송하고 약간 생존 신고하러 왔어요. 아이고 여보세요. 얼굴이 점점 빨개지는 것 같아. 약 먹었나요? 아직 약을 못 먹었어요. 집에 상비약 정도는 가지고 있는데 감기약. 그리고 지금 목이 너무 아파. 목감기 같아 이거. 목감기 같아요. 이제 슬슬 이제 내일이면은 목 엄청 탱탱 부어가지고 말 못할 것 같아가지고 오늘이. 그래 지금 이거는 홍삼 먹고 있어요. 홍삼 따뜻하게. 홍삼. 어제 운동 너무 열심히 했나봐. 어제 너무 운동 열심히 해가지고 땀나고. 뽀뽀님 방 들어오면서 뿌듯해하던데 말렸던 패딩을 보여. 그래서 저 진짜 지금 진짜 추워요. 에어컨도 껐고 그래서 아까 집에 7시쯤 왔거든? 7시쯤 와서 너무 오늘 또 결혼식 갔다 왔으니까 구두 신어가지고 다리가 너무 아픈 거예요. 난 원래 구두 잘 안 신거든. 치마에 구두 신고 이러니까 다리가 너무 아파가지고 지금 약 하나 없죠? 근데 약이 없어. 찾아봐야 돼. 그래서 이건 약간 조금 쉬면은 괜찮아질 것 같아서 타이레놀 하나 먹을까? 걱정되니까 여보세요. 요즘은 편한 신발 신어도 되는 거 아닌가요? 그래도 TPO라는 게 있는데 결혼식장에 약간 이제 원피스를 입었는데 운동화를 신을 순 없잖아요. 그러니까 너무 운동화 신을 수 있겠지만 조금 캐주얼 좀 귀여운 뽀짝한 운동화 신을 수 있겠지만 막 런닝화 신을 수 없잖아요. 그래서 구두를 신었단 말이지. 난 또 높은 거는 별로 안 신는단 말이야. 언니 감기 같은 거는 루이보스 티가 최고야. 루이보스 티 없는데. 나 지금 홍삼 먹고 있어. 여캠 방송하는데 나이키 입어도 되나요? 나 오늘 아파. 포도씨 나 오늘 너무 아파. 하나도 안 아파 보이지만 되게 아파. 아픈데 어쩌라는 거지? 거의 무슨 내가 지금 그대로 받고 있네. 시청자들이 나한테 쓰리님 저 뭐뭐 했어요. 그래서 진짜요? 그래서요? 콩콩이
운동이가 그대로 따라하네? 못된 것만 배워가지고. 그런 건 배우지 말라고. 그런 건 배우면 못 써. 그런 거 배우지 마세요. 아, 그리고 어제 운동 너무 열심히 해서 제가 운동 룰렛을 하거든요. 모르시는 분들을 위해서 말씀드리면 어제 운동 룰렛을 2,000원에 엄청 많이 했어요. 근데 이게 패딩을 입고 벗고 에어컨 틀고 뭐 이러니까 약간 그래서 감기 걸린 것 같아. 그래서 감기 걸린 것 같아. 체온의 변화가 너무 극심하니까. 그럴 것 같지? 그런 거 맞는 것 같지? 그리고 오늘도 온몸이 지금 다 두들겨 맞았어. 오늘도 지금 온몸이 두들겨 맞은 것처럼 너무 아파. 네, 진짜 운동 부족이긴 한가 봐. 나 이렇게 운동 부족이어서 어떡하냐? 더 열심히 해야겠지? 운동 더 열심히 해야겠지? 그럼 열심히 해야지. 그래도 걸린 건 다 하던데. 아우, 다 해야죠. 아니, 누가 안 하는 사람 있나? BJ들 중에 그런 거 안 하는 사람 있나? 안 하는 사람 없지 않아요? 오늘도 룰렛고? 아니, 오늘은 룰렛 못해. 오늘 카르시온고? 아, 오늘 카르시온. 오늘 카르시온 힘들 것 같은데. 다 하는데 못할 것 같으면 협상을 하죠. 그래서 어제 얘기한 게 있어요. 제가 지금 룰렛 단가가 2,000원인데 2만원짜리로 하나 하면은 2만원짜리 하면은 꽝 없는 거, 꽝 없이 수량 더 많은 거, 그거 어떠냐. 누가 돌릴지 모르겠지만 아무튼 팔콤님을 위해서 만들어야지. 팔콤님이 돌리실 것 같거든. 대팔콤님 의견인가요? 아니요, 그건 아닌데 그냥 그렇게 제안 드렸더니 좋죠 라고 얘기하셨어요. 제안 드렸더니 좋다고 얘기하셨어요. 오늘은 10시에 방송할게요. 도저히 못하겠다. 죄송합니다. 오늘은 10시에 방송할게요. 그러면 하나만 걸리는 건 재미없으니까 여러 개 해야죠, 당연히. ABC 종합 세트로 넣죠? 어떻게 넣었지? 의견, 아이디어 좀요. 소재 하나 하고 가는 줄 알았는데. 근데 그러면은 또 너무 정 없잖아? 그래도 1시간은 방송해야 되지 않냐 싶어서. 나 진짜 10시 되면 꼭 가라고 얘기해줘. 아무도 없을 수도 있겠는데? 10시야, 10시. 포프 11시에 방송하는데 11시까지 할까? 10시에 포프님 방송 켜요? 그럼 9시 반에 방송해야겠다. 30분은 제가 좀 포프 방송 볼 준비를 해야 되니까요. 대기방 임무 완료. 대기방 아닌데. 목소리 마치 간 거 같지 않아요? 목소리 막 간 거 같지? 야, 근데 나 저지를 하나 입고 방송하는 게 좋을 것 같아. 저지를 너무 추워가지고 저지를 하나 입고 할게.
나 저지 하나 샀다. 나 저지 하나 샀다. 어 뭐야? 나 이거 아니 개웃기네. 아니 내가 아니 얘 초록 색깔이거든? 아니 초록 색깔인데 이게 아 저지 누가 투명호라는 목만 둥둥 떠 있는 거야. 목만 드디어 나한테 나 지금 아프다고. 배 아파. 내가 투명해서 볼게. 야. 아, 레전드. 존나 목만 둥둥 떠다녀요. 아니 개웃겨. 너무 웃기네. 목이 아파가지고 목만. 지금 너무 웃기다 이거. 그 사이트 중. 살 때 노린 거 아닌가요? 아니야, 진짜 절대 노린 거 아닌데. 절대 노린 거 아닌데 이거 왜 이렇게 웃기냐? 아, 오늘 샀으니까 옷 샀으니까 보여줘야지 하고 갖고 한번 입었는데 존나 웃기네. 건강이 잃어서 얼굴로 아, 왜 건강하지 못하냐고. 건강만 하자. 건강만 하자. 아, 그 건강만 하자가 원툴인데 왜 건강하지 못해. 나 진짜 무리하고 있는 것 같아. 잔인하다 잔인해. 목만 둥둥 떠다녀서. 언니 잔인해. 목이 댕강. 댕강. 오늘 그래서 시간이 중간에 붕 떠가지고 잠실 롯데월드몰 가가지고 이솝에서 뭐 방향제 같은 거 샀어요. 댕강. 오늘 팔로우 빠졌나요? 네, 팔로우 빠졌어요. 오늘 팔로우 또 빠졌어요. 어떡하냐? VIP 부스터 줘요? 아, 내일 방송 꼭, 방송은 아니더라도 내일 접속은 꼭 해야겠다. 아이고. 오. 근데 진짜 하루만 너네가 제가 이 노래 BTS 안 떴을 때 나 BTS 쩔어 때부터 좋아했단 말이야. 약간 쩔어 때 쩔어 난 좀 쩔어 이거 할 때 딱 좋아했는데 그러면서 BTS 노래를 알게 됐지. 있기를 바래
그렇게 많이 뜰 줄 몰랐지. 방탄소년단 hitman bang. 하루만 나는 지민 좋아했어. 지민 좋아했어요. 내일은 목 따뜻하게 하고 진짜 쉬어야겠다. 오늘 집에서 지민이 더 어리죠. 지민 95년생. 저는 93년생. 근데 지민이 사귀는 여자가 하트 시그널 나오는 송다은? 하트 시그널 나왔던 송다은이라는 사람인데 그 사람 93이던데 어떻게 만났을까? 어떻게 만났을까? 아니 저번에 지하철 탔는데 지하철에서 출근길에 사람들 휴대폰이 보이잖아. 휴대폰 화면이 뭐 사생활 보호 필름 이런 거 안 붙이면은 다 보이잖아. 근데 누가 네이버 검색어에 차은우 로제 이렇게 검색한 거야. 그래가지고 차은우가 뭐 로제 상품 뭐 이런 뭐 또 콜라보해서 뭐 냈나? 로제 신상품 뭐 이런 거 냈나? 했는데 차은우랑 로제랑 사귄다고 약간 그런 썰이 돌더라. 그래서 검색해보니까 네이버에 그런 게 뜨는 거야. 차은우 로제 커플템 하면서 막 신기했어. 나는 차은우 로제 해가지고 무슨 로제 파스타나 뭐 이런 거 제품 하나 나온 줄 알았어. 그럴싸하지 않냐? 그럴싸하지. 그럴싸하다고 해줘. 오늘 영 폼이 안 나오네. 아니 주말인데 뭐 하셨어요 여러분들? 나는 오늘 되게 바빴어. 나 오늘 너무 바빴어. 이따가 푸푸 방에서 만나자고. 아 콩콩이가 옛날에 나보고 되게 좋은 컨디션에서 방송했으면 좋겠다고 그렇게 얘기했었는데 이게 마이너스인가? 약간 좀 안 좋은가 나한테도? 근데 이렇게 방송하나 저렇게 방송하나 사람이 안 들어간 거 똑같아. 빨리 로아해야겠어 빨리. 나한테서 메이플 수명은 다 했다? 예티가 방송하나 공만 방송하나 똑같아. 언니 나 사실 안순이야. 네 알아요 아백님. 알아요. 어서 오시고. 아니 저 안순이님은 메이플도 안 하고 물음표? 님 모임 닭사슴? 닭사슴 아파가지고 지금 돌았습니다. 다크사이트 상태. 현실 직업도 도적이 됐네. 목만 등등. 내 머리는 닭사 못 써. 머리만 둥둥 써는. 머리만 닭사 못 써서 낙하물 맞겠네. 그러니까 예티만 방송하나 내가 그냥 닭사 써. 이거 진짜 리얼 아무것도 안 보인다 야. 개웃기다. 운동 룰렛의 여파가 너무 심한데? 같이 준비가 돼 있어.
원래 운동 룰렛 쓸 때마다 하는 거 아니긴 함. 그래? 왜? 와, TV로 3 보네. 딕포 보라고? 나 지금 딕포 보라고? 어떻게 TV로 이렇게 보냐? 질 준비가 돼 있어. TV로 보시네. 유튜브 방송하는 것도 아닌데. 유튜브 크롬캐스트 뭐 이런 걸로 하셨나? 유튜브로 방송하면은 이렇게 TV에 유튜브 연결이 되니까 할 수 있긴 한데. 근데 내 방송을 TV로까지 보면 나 너무 부끄러운데? 부모님 계신 거 아니에요? 우리 아백님? 나를 TV로 보면 너무 부끄러운데? TV로 볼 만큼 건전한 방송이라는 거지. 장난치고 싶네. 근데 또 중학생이니까 그런 장난은 치면 안 되겠다. 중학생 맞음 근데? 중학생 아닌 것 같은데? 숨어서 보는 것도 부끄러운데 가족도 같이 보는 중? 내 이거 사냥하는 게 뭐라고 이거를 같이 봐요. 다른 재밌는 거 많이 있는데 그거 보세요. 저 오늘 컨디션이 너무 안 좋아가지고 약간 오늘 생존 신고하러 왔고요. 5분 있다가 가겠습니다. 오늘 진짜 너무 못하겠네요. 온몸이 불덩이가 돼가지고 좀 씻고 누워서 자야겠어요. 잠이 보약이래잖아? 요즘 맨날 이번 일주일 동안 월요일 빼고 화수목금 다 방송하고 다 막 2시 넘어서 방송하고 좀 너무 빡세게 했던 것 같아. 근데 그만큼 운동 룰렛으로 바짝 땡겼잖아. 한잔해. 바짝 땡겼잖아. 리우리우 꾸꾸. 뚜뚜뚜. 아니라고는 말을 못하겠어. 오늘 부동산 강의 듣고 왔는데 그 부동산 강의 교수님이 진짜 찐또배기 아는 사람들끼리 막 입소문 내서 강의하는 그러신 분 같더라. 그래가지고 모든 교재가 다 투닥해. 그래서 뭔가 정제되어 있지 않고 뭔가 다 그냥 PPT로 대충 맞는 것 같은데? 그래서 뭔가 나쁘지 않았다. 이런 게 약간 찐또배기 약간 지역 맛집 같은 거. 주민들만 가는 그런 맛집? 동네 맛집? 약간 오래된 맛집 같은데 근데 사람들이 맨날 있어. 단골만 있는 거야. 어떤 사람은 거기 막 8년째 다니고 있는 사람 있대. 근데 물건 엄청 많이 했대. 그래서 월세 엄청 많이 받고 있고. 일찍 간다니까 아쉬워요. 아쉬우시구나. 내일은 못 올 것 같고 다음에 길게 봐요. 오늘 제가 컨디션이 너무 안 좋으니까 목도 아프고 이게 더 악화될 것 같아요. 님들 방송인들은 돈 주면 안 아파진대요? 아니 금융 부스터는 있긴 있지. 금융 부스터는 있긴 있는데 근데 그래도 오늘은 좀 너무 컨디션이 너무 안 좋아요. 컨디션이 너무 안 좋아서
진짜 아까도 지금 계속 누워있다 왔거든? 누워있다가 나 이거 방송 못할 것 같은데? 공지 올릴까? 하면은 공지 올리면은 물음표? 하면서 꾀병이네 이러면서 막 뭐라고 엄청 할 것 같은 거야. 그래가지고 약간 아파도 회사에서 아파야 되는 거 알지? 회사에서 아파야 저 잠깐 병원 좀 다녀오겠습니다 하고 회사에서 가야지. 그래야 산재 처리도 되고. 언니 100% 100만원 주면 저라고 안 아파할걸요? 그쵸. 100만원 주실 거예요 아백님? 100만원 주실 거예요? 그게 나야? 뭐 100만원 쏠려고? 괜찮아요. 중학생 코 묻은 돈 내가 받을 일 있니? 괜찮아. 주면 감사히 받겠다만. 대간부 듀블이길래 듀블 주부캐로 키운 건데 팁 달라니까 듀블 안 하는 게 팁이래요. 제가 팁 드릴게요. 쿨떡을 산다. 제 거 사실? 근데 듀블 쿨떡은 무조건 필요한 거 같아. 저 로아로 넘어가려고. 내 거 4초야. 내 거 4초야. 내 거 4초야. 3초 아니야. 언니 미안. 나 코스프레 하느라 다 쓴. 그리고 화장품도 사야 함. 아우 그래. 코스프레 그런 거 돈 많이 든다더라. 4초 애매하지. 제가 만든 거라서 그래. 어쩔 수 없어. 과거로 돌아가면 지불 안 할 거래요. 나는 과거로 돌아가도 지불했을 것 같아. 진짜 4초는 누가 쓰냐? 왜 이렇게 긁지? 오늘 받아칠 힘도 없는데. 오늘 받아칠 힘이 없는데. 나 약 먹어야 될 것 같아. 진짜 점점 심해진다. 바로 세세의 식소리가 쓰지. 고마워. 사실 사는 게 맞는데. 하는 게 맞는데. 아쉽다. 제가 오늘 이거 방송하고 공지를 남길게요. 내일 원래 방송하려고 했는데 내일은 방송 못할 것 같아. 언니가 팬미팅 했으면 좋겠다. 아무도 안 와 팬미팅. 아무도 안 와. 내가 감 다 만나요. 하이요. 가나다라이님 박사 썼어요. 근데 이제 가야 돼. 오늘 이거 예쁜 옷인데 나 이거 예뻐서 샀는데 아쉽다. 돈 주고 샀지. 돈 주고 샀지. 어느 순간 막 내가 그래서 오늘 이거 사면서 무슨 생각했는지 알아? 여기는 파란색, 여기는 초록색. 아니 아울렛이니까 저지예요. 나 이거 사고 나서 무슨 생각했냐면 나 방송할 때 이거 입으면은 이제 정당 색깔별로 다 있다. 빨간색, 파란색, 노란색, 초록색.
정당 색깔로 다 있다 생각했어요. 그래서 내가 이거 어떻게 난 근데 크로마키 생각은 전혀 못했어. 크로마키 생각은 전혀 못했고 저 지금 제가 몸살 감기여가지고 지금 에어컨도 안 끄고 에어컨도 안 켜고 너무 추워서 정상화는 역시 대슬이. 여기 빨간 바지 입으면 완벽한 정치적 중립. 오늘은 진짜 생존 신고 하려고 왔고요. 어제 운동 너무 열심히 했나봐 진짜. 죄송합니다. 1시간은 방송하려고 했는데 도저히 안 되겠네요. 얼굴이 진짜 존나 멀쩡해 보이지만 지금 진짜 얼굴 온몸이 불덩이에요 지금. 쓰리님 저 현질에서 투력 4,900만 지금 제가 도움을 좀 드렸네요. 축하드립니다. 감사합니다. 같이 열심히 해봐요. 두불 좋아! 하하방님! 아니 왜 다 지금 와? 나 지금 방송하려고 했는데. 제가 지금 안 아파 보여도 존나 아프거든요 지금. 목 감기로 시작된 몸살 감기 같아요. 나 지금 진짜 안 아파 보이는데 엄청 아파요. 그래서 내가 카메라 켜서 보니까 씨발 존나 멀쩡해 보이는데? 이거 큰일 났는데? 나 이거 존나 골골대야 되는데 너무 멀쩡해 보이는데? 아프지 마세요. 엄살 노노. 진짜 엄살 아니고 제가 원래 이렇게 엄살 부리는 애가 아니거든요. 진짜 엄살 부리는 애가 아닌데 그래도 왔어요. 잘했죠? 칭찬해. 그래서 내일은 좀 집에서 쉬는 게 좋을 것 같아서 내일은 방송 휴방입니다. 팬미팅 원해. 저랑 팬미팅 해봤자 뭐 하려고. 술밖에 안 먹음. 술 존나 드실? 그래도 방송 켜주시고 의리 있으셔. 저녁은 먹었음? 저녁은 결혼식 가서 먹고 왔어요. 결혼식이 4시 40분 결혼식이야. 결혼식이 4시 40분 결혼식이어가지고 밥 먹고 나오니까 6시. 그래서 버스 타고 집에 오니까 버스에서부터 계속 열이 오르더라고. 그래서 집에 와서 7시에까지 이렇게 약도 지금 찾아봐야 돼. 이제 타이레놀 하나 먹던지 해야 될 것 같아요. 목이 너무 아파요. 약 먹고 푹 쉬도록 하겠습니다. 죄송합니다. 오늘 그래서 출생 신고 하려고 왔고요. 기침까지 계속 기침했어요. 그래서 내일 그 출근할 때는 너무 거짓말 같은데 진짜 거짓말 아니에요. 너무 거짓말 아니에요. 나 진짜 거짓말 아니에요. 더 소통하고 싶은데 목을 아껴야 될 것 같아. 내가 목소리도 크고 그래서 이제 진짜 가보도록 하겠습니다. 죄송합니다. 오늘 너무 짧게 방송해서 너무 죄송하고 좀 쉬다 옆집 가서 놀릴 생각에 신난 식스리면 개추 이따가 포프 방에서 만나요. 놀러 갈게요. 안녕. 저 가볼게요. 튜비님 치즈 5,000개 감사합니다. 아니 튜비님 약 사고 지금 나가서 약을 사와야 되겠다. 근데 나갈 수가 없어서 집에 있는 약 먹어야겠어요. 가지마. 쉬세요. 가지마. 미안해 아베가. 잘 가. 안녕. 식바.